สวัสดีจ้า มื้อนี้บ้านน้องนะจ๊ะ แกงหน่อไม้เด้อจ้า นี่วันหยุดจ้ะ มีฟักทอง มีเห็ดชิเมจิขาวน้ำตาลนะจ๊ะ มีบวบเหลี่ยม ใบชะพลู ชะอม ผักกะแยงปลูกไว้นะจ๊ะ นี่งามๆ นี่จ้ะ กะบ่ได้หั่นให้เบิ่งเนาะจ้ะ เพราะแกงบ่อยอยู่ มากินนำกันเด้อจ้า บ้านน้องนะจ๊ะ นี่จ้ะ เดี๋ยวก็สิให้พี่นิกรเพิ่นเอาผักลงหม้อก่อนเนาะจ้ะเนาะ เฮ็ดหยัง แกงเปอะหน่อไม้ กินวนมาอีกแล้วเนาะ หน้านี่หน้าฝนเนาะ หน่อไม้ก็ออกเรื่อยๆ นี่จ้ะ ตอนแรกบ่คิดสิแกงเนาะจ้ะ ว่าสิไปจิ้มแจ่ว ก็เลยหั่นชิ้นบางใหญ่จ้ะ กะแกงได้แซ่บคือเก่าเนาะจ้ะเนาะ เอาพี่เอาผักลงทีนี้ ต้มพร้อมกันเลยจ้ะ ใส่ผักหลายแน่เด้อจ้ะ บ้านนี้กินผัก คนๆ จ้ะ คน เต็มหม้อเนี่ยนะจ๊ะเนาะ ช่วงนี้หน่อไม้ฝนตกใส่ก็ออกดีคักนะจ๊ะเนาะ อันนี้ในกล่อง อันนี้เนาะ ในหม่องเฮ็ดงานเนาะ เพิ่นเอามาสองสามหน่อก็เต็มหม้อแล้วเนาะจ๊ะเนาะ กิมซุงออกหน่อย กินดีคักนะพี่เนาะ นี่จ้ะ มาเด้อ แซ่บๆ นำบ้านน้องนะจ๊ะ ก็บ่ได้หั่นให้เบิ่งเนาะจ๊ะ กะเฮ็ดแบบปุ๊บปั๊บกะมานี่โลดจ้ะ เข้ามื้อวันหยุดนะจ๊ะ นี่จ้ะ กุ๊กก็ยืนอยู่นี่ ขาเหลือเนี่ยเนาะ ผักกะแยง ชะอม อีเลิศ มื้อนี้ไคแน่ฟ้าเปิดเนาะพี่ ซุมื้อก็มืดครึ้มมาเป็นอาทิตย์แล้ว ทั้งตกทั้งอันนี้นะ ตกอยู่ตลอด สงสัย สิเริ่มหน้าหนาวแล้วมั้ง ใกล้แล้วมั้ง นี่จ้ะ ปลายฝนแล้ว เดี๋ยวให้มันเดือดก่อนนะจ๊ะเนาะ ค่อยมาใส่ผักอีกรอบหนึ่งจ้ะ ลงผักชะอมนะจ๊ะ เป็นการๆ เลยนะจ๊ะ ผักกะแยงลง เอาคนก่อนก็ได้พี่ ใบชะพลูลงจ้ะ ผักอีเลิศนะจ๊ะ เนาะ เดี๋ยวหยุด เดี๋ยวหยุด ว่าซั่นก็ฝากแหน่เด้อจ้ะ ฝากแกงหม้อนี่เนี่ยจ้ะ แกงหน่อไม้เนาะจ้ะ ใส่ผักรวมหลายๆ จ้ะ นี่จ้ะ เป็นตาแซ่บบ่จ้ะ ฝากเบิ่งให้น้องแหน่เด้อ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้น้องแหน่ เพื่อสิบ่ได้พลาดคลิปต่อไปนะจ๊ะ กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งแจ้งเตือน เพื่อสิบ่ได้พลาดคลิปต่อไปเนาะจ้ะเนาะ ขอบคุณ FC เก่า FC ใหม่ที่เข้ามาติดตามรับชมคลิปนะจ๊ะ มีหยังก็คอมเมนต์ไว้ใต้คลิปเด้อจ้ะ น้องกับพี่นิกรก็สิตามไปให้กำลังใจอยู่จ้ะ ว่าซั่นก็พ้อกันคลิปต่อๆ ไปเนาะจ้ะ หม้อก็อันนี้แล้วเนาะจ้ะเนาะ สวัสดีค่ะ ผักกะสิเละแล้ว